মনো রাখিও এখান। আইজ তুমারে কইয়া যাইয়ার আমি। আইজ বদরুদ্দিন আসান্তে দেখো গিয়া, মুসলমান ভোটর দাম থাকতো নায়। ও আইজ কইয়া গেলাম। আর তুমি যেন নাচরায়, এইটা করা বিজেপির বি টিম, আমরা বি টিম না অইলে তুমি এ টিম। ও দুই টিম বার অইছো, হেরে আগুয়াই দিবার লাগি। ও ঘুরিয়া দেও, তুমি লড়াই করতায়, মাঝে দিয়ে বিজেপি যাইবে, শিওর মনো রাখিও যাও। ওই আর মেসাব রে, নমাজর অক্ত অই যার। আর নমাজ পড়িলিমু একলগে। চলো, আর ভাই গিয়ে না এখন, আর না নি? ওই, টাইম অই গেছে। জি। ওদিন দেখলায় নি কি অবস্থা করলা, বদন হিসাবে, বরাক ভ্যালিত। ইটা ঠিক করছইন না বা। হ্যাঁ? চুয়া চুয়া এখন তো কইতরা। হ্যাঁ? অত বড় একজন আলিম, হ্যাঁ? জি, জি। ভোট দিও না, কিন্তু মানষরে ইলা অত্যাচার করইন না মানষে। না, ইটা তো বালা কাম করছইন। অয়। হান্নান ভাই। ও ভাই, কও। কিতা কইছলাম? ও, আগর মাত। মাত মনো আছে নি? মনো আছে। বদরুদ্দিন আইবা বরাকো, কালা ফ্ল্যাগ দেখাইমু, দেখাইছি তো চুয়াই চুয়াই কইছি। ইখান তো আমরা আগেও কইছি। ইখান তো আমরা আগেও কইছি। ইতা যেতা বেইজ্জতি করছে, আর বরাক ভ্যালিত তাইন কুনুদিন আইতা পারতা নায়। আর পারতা নায়। ইলা বেইজ্জতি আর কুনুদিন, ইলা বেইজ্জতি আর কুনুদিন অইছইন না, আর অইতাও নায় তাইন। খাল থাকলে বরাকো জীবনেও ইয়া আইতা নায়। বরাকো আইতা নায়। আর আবার শেষ। আর আইতা নায়। আর আবার শেষ। আও, নমাজ খান পড়িলাই গিয়া। আর ওই দেখো, মেসাব আইতরা আমরার। ও, আর হেইন লগে। হেইন। ই বেটার বাপর কসম বদলানি যায় না। বদর ভক্ত তাইন। বদর ভক্ত। ও, বুঝ পাইছো মানে, ফাম। ফাম। বাস। আল্লাহু আল্লাহ। আসসালামু আলাইকুম। আসসালামু আলাইকুম, ইমাম সাহেব। ভালা আছইন? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দুইজন খানো মেসাব লইয়া ছুটিলায়? না, ইটা আমরা মসজিদো। কইয়া প্রেসিডেন্ট সেক্রেটারি উদ্ভাই আইজ একলগে জমিয়া সারা কিতা? কুনটা কিতা লাগি গেছে না কিতা? না, আমরা হেদিন তো লাগাইয়া দিলাইছি। কুনটা? হেদিন যেন বদরুদ্দিন সাব আইছলা, খালি আপনার, আপনার কইতা। বরাক ভ্যালিত আইয়া কালা ফ্ল্যাগ দেখাইয়া, চুয়া চুয়া কইয়া বাঁশ ঢুকাই ঢুকাইয়া দিছি। কিতা বাহার ভাই? হো মাত। ও একবারে জাগা লইলিছো। ও এখন তাইন তো ভক্ত, বুঝাইয়া লাভ নাই। তানে কইছলাম, কালা ফ্ল্যাগ দেখাইমু। যেখান কইছি ওখান। আমরা কেউরর ভক্ত নায়। মেসাব, ই পারি বুঝি বড় খুশ। তে খুশ অইবো না নি? কত কষ্ট করি তানে বরাক তনে বিদায় করছি। মুসলিমর নাম ধরিয়া ভোট লইয়া নিজর ব্যবসা বাড়ানি। এখন কিতা বুঝবাইছইন? মুসলিমও তান উল্টা যাইতা পারো। নিজর পেট মুটা করা। নিজর পেট মুটা টের করা। পাইছইন তাইন ইবার। খেলা কি জিনিস হবে, ইবার বুঝা যাইবো খেলা কিতা। খেলা হবে। ভোট আইছইন না কিতা? ভোট তো আর সামনে, 24। সামনে ভোট। আপনে তো জানইন না নি? যে বাটে মাতি দিলা, বুঝা যায় যে তাইন কিচ্ছু জানইন না। আউয়া। আউয়া। ভক্তর মানুষ তো। অউ যে তুমি তাইন যেখান আমারে কইলায়, যে বদরুদ্দিন সাব আইছলা হাইলাকান্দিত চুয়া চুয়া দিছি। আর করিমগঞ্জ আইতে কালা ফ্ল্যাগ দেখাইছি। ওলা খুশ অইছো তুমি তাইন। আরে তুমি জানো নি বদরুদ্দিন সাবর অবদান কত আসামো আছে? তান গেছ থাকি বউত পুয়াইন শিক্ষিত অইয়া, তান স্কুল কলেজ, আসামো প্রচুর স্কুল কলেজ আছে, তাইন দিছইন বানাইয়া, মসজিদ মাদ্রাসা বানাইয়া দিছইন। বউত পুয়াইন বড় বড় শিক্ষিত অইয়া, বড় বড় চাকরি দরদা। কত পুয়াইন তাইন তো শিক্ষিত অইয়া বাড়ি গিয়া চাকরি করদা পুয়াইনতে। বড় বড় মাদ্রাসা তান বানাই দেওয়া আছে, জানোইন তান অবদান কত আছে। আর তুমি তাইন অউ যেখানে চুয়ে চুয়ে কইলায়, হায় রে, ফাউল দিলায় নি। অউ যে তুমি গত এমএলএ ইলেকশনো আইয়া আমারেও যাইয়া কইলায়, "দাদা, কওম বাঁচাও, বদরুদ্দিন বাঁচাও, আসামো থাকতে বদরুদ্দিন বাঁচাও।" খালি খালি চিল্লাইলায় যে, "বদরুদ্দিন বাঁচাও।" আর আইজ তুমি তাইন বুধবার ফিরিবার আইয়া খালি করায় যে বদরুদ্দিন কালা ফ্ল্যাগ দেখাইলিছি, বদরুদ্দিনরে চুয়ে কইলিছি। আমি আর তুমার কুনু আকল পাইলাম না। আমরা তো ইডিয়ট বুঝাইতাম না। তুমি তো আইয়া আমরারে বুঝাইলায় যে বদরুদ্দিন কইয়া মানুষ আসামো আইছইন, এইন আল্লার অলি, ওটা মতো কইলায়। আরে হুনো, অত দিনে বদলো কিলা? আর এখন তুমি তাইন আই গেছো বদরুদ্দিনর, আরে ভোট তুমি খালি দেখা যায় খালি মুসলমানর মাঝে ভোট লাগি গেছে। ইউডিএফে আর কংগ্রেসে লাগছে লড়াই। যে প্রধান দল যে যার লাগি কম্বিনেশন করতায়, যার লাগি খেলাইতায়, বিজেপি, হেও তো লড়ের না এখন পর্যন্ত। হুনলায় তারা কুনুখানো কুনু গিয়ে যে আমার টিকিট লাগবো, আমার হতা লাগবো, হুনলায় নি? বুঝে আমরা আমরা লাগি গেলে বুঝবাই এখন। হ্যাঁ? তুমি যে ইটা কিতা করো? কয় বছর বাদে বাদে এখন টিকা লই যাও। গত বছর আইলায়, কওমর টিকা লইয়া কইলায়, তুমি কওমো ভোট দেও, আমরা কওমো ভোট দেও, আইন লই আইলায়। আইজ যে তুমি হিরা করায়, বদরুদ্দিন চুয়ে, বদরুদ্দিন কালা ফ্ল্যাগ দেখাইলিছি। আইজ যে আছা তুমি আমরারে কংগ্রেসে দিন নিতায়। তুমি যে আমরারে ফুতুল বানাইলিছো নি? একবার কওমো আও, একবার ইন্ডিয়া জোটো আও। ইটা কিতা আরম্ভ করছো তুমি তাইন? বাহার ভাইরে কইয়া, দাদা ইখান খবর জানইন না। ই যে দল, বিজেপির বি টিম, ইখান তাইন খবর জানইন না। ইখান যত এরা প্রচার করতরায়, আর আপনে হলে দৌড়াইতরায়, ফায়দা নু বিজেপির অর। আর সেক্রেটারি সাবরে কই, আর কিতা, খেইরা আমরারে লইয়া, মুসলিমরে লইয়া। আমরারে কয়দিন বেইন অবায় ওয়াশ করইন, কয়দিন অবায় ওয়াশ করইন, আমরা এখন কেউরর ওয়াশো নাই। আমরার যেখান বিবেকে লইবো, যার যারউ আসে আমরা চলমু এখন। আমরা এখন নিজরউ আসে। ও তুমি তাইন, ও 2 দিন বাদে বাদে আমরারে বদলাও, আর 2 দিন বাদে আমরা অবায় নেও, 2 দিন বাদে হবায় নেও। ইতা মাত হুনো, ভোট অইলো গিয়া যার যারই গণতান্ত্রিক অধিকার, যেছা ভাই ভোট দিতে পারবো। কিন্তু তুমি তাইন যে কাম করছো, জানি না নি, বউত বাজে কাম করছো। আরে বদরুদ্দিন একজন আলিম, একজন আলিম মানষরে তুমি তাইন ইলা করতায় না আছলো, ইচ্ছু ইচ্ছু করতায় না আছলো, কালা ফ্ল্যাগ দেখাইতায় না আছলো। হ্যাঁ, ভোট তুমি যেছা ভাই দিলাও। আরে বাবা রে বাবা, আইজ থাকি, আচ্ছা, হুনো চাই এখান মাত। তুমি এখন আর পানি ভরা কাম অয় না নি? না। পানি ভরা বন্ধ অই গেছে। বন্ধ অই গেছে। হ্যাঁ, এই। অত বলি তুমি। আগে নু বদরুদ্দিন সাব আইলে খালি পানির বোতল যন্ত্রণা, দাঁড়ো দাঁড়ো খালি পানির বোতল। হুজুরে খালি ফু ফু দিলেও সারা কামো লাগি যিত। আর অত বলি পানি ভরা বন্ধ অই গেল, নষ্ট অই গেল নি? ইতা সব বাদ দেও। যেখান তুমি করছো, ইটা কিন্তু ভালা করছো না। বদরুদ্দিন সাবরে চুয়ো চুয়ো দিয়া, কালা ফ্ল্যাগ দেখাইয়া, যতখান করছো আর কি, একজন আলিম, আলিম আমার মতেও ইখান ঠিক অইছে না। ইখান ঠিক করছো না তুমি। আলিম মানুষ, তাইন বিশ্ব রেকর্ড আছে আলিম। আর আরেকখান কথা কইছো। ইখান করা ঠিক অইছে না আমার কথা। হয়। আরেকখান মাত মাতিছো যে আমরা বিজেপির বি টিম। তো তুমি তো মনে হয় বিজেপির এ টিম মনে হয় না নি? ওলা অইবো। সময় আইলে এমনেও দেখবায় আমরা কোন টিম। ও, তুমি তো বিজেপির এ টিম, এর লাগি তো। হ্যাঁ? ওটার লাগি আমরা ইবার এক কাম করমু। কেউররে কইতাম না বুলে অমুকরে ভোট দেও, অমুকরে ভোট দেও। যার যারই বিবেকে দেউক্কা, খালি বদর ভাই বাদে। বদর ভাই বাদে আমরা যেছারে দিলাইমু ভোট। আচ্ছা, যে আমরার লগে ভালা কাম করিয়া যাইবো। ও, ইবার মনে হয় তুমি না কওমর ঠিকা লইছো না মনে হয়। আমরা ঠিকা, কওমর সমর লগে নাই। ঠিকাদারি আমরা শেষ, বাদ দিলাইছি। এখন আমরা ঠিকাদার, নিজে ঠিকাদার। তুমি জানি এ দলিয়া বইছো। আমরা যার যারই বিবেক দিয়া, আমরা এখন বিবেক দল। নাই। আচ্ছা, আচ্ছা। তে তুমি না মনে হয় বদর কাটাই দিবায় বরাক ভ্যালি থাকি। ও, শেষ, আসামো যাউক্কা তাইন। হ্যাঁ? ও, ইখান ফাইনাল। আরে, বদরর এত অবদান আছে। দেখ, জিন্দেগি কইলে ছাড়তো নায় এই বরাক ভ্যালিত। আপার আসাম থাকউক্কা, হনো থাকলে তান বালা। বুঝ পাইছো নি? আর তাইন আর কিতা, তান লাগি সারা বুদে তান করে লাগি গেলায়। তাইন তো দুই তিন সিটও খেলাইতরাও। অগুন তো সারা খেল লাগি গেছে। তে তাইন বাদ দিলাউক্কা না খেলানি। ঘুরি ফিরি হুনো, আমরা বিজেপির বি টিম না, তুমি না বিজেপির বি টিম। বুঝছো নি? তুমি যে বাটে উছলিছো আর আন্দোলন কররায়, অউ যে তুমি বদরুদ্দিনরে বসে চুয়ো আর কালা ফ্ল্যাগ দেখাইছো, বদরর কিতা ভোটার নাই নি ইনো? যদিও কুনু মানষে বদররে নফরত করতো আগে, কিন্তু তুমার অউ যে উদ্যোগ যে কাণ্ড করছো, বদররে মহাব্বত করিলিবো। হি আরি গেছে কইয়া ভোট দিলিবা, বুঝছো নি? আর তুমি তাইন হবায়, আর ইডু দল অবায়, দুই দল, দুই দলে লাগাইছো লড়াই। আচ্ছা, হুনো চাই, ভোট সারা আইছে নি ইন্ডিয়া জোটো, আর ইডিও সারা ভোট মনে আই গেছে না নি? আরে, বিজেপি তো এখন তো কুনু শব্দ করছে না। মাইর আগে অই যাউক, ইডিও ফেয়ার ইন্ডিয়া জোটে। বাদে লাম্বো ফিল্ড অয় না নি? ও ঘুরি ফিরি হুনো, নাচিবায়, কেউ যাইতে পারতায় নায়। ও যারা বেটা যাইবো, বুঝছো নি কথা? আর বি টিম, আর ইডিও BJP B team তা কইও না। বুঝ পাইছো নি? দেখা যাইবো রে বো, মাতিটা। সময় আইলে। হউ যে তান যে গুন গাওয়া যে গুন খাইছইন। গুন গাওয়া সারতা, গুন গাইছইন। সারতা পারতা না। গান্ডে এটা বুঝাইতে পারতায় না। না, না, গতবার খালি এই মহাজোট, মহাজোট, বদর ভাই বাঁচাও, বদর বাঁচাও। আর ইবার বদর তো বাদ অইলা নি, তে তাইন ইন্ডিয়া জোটো নাই। ওলা বাদ অইছে নি, বান্দা নি? হ্যাঁ? তাইন মুসলমানর ভোট লইয়া গিয়া, তাইন তান ব্যবসা বাড়াইতরা। আরে, কিতা করলা না? ওই তো দেখছো নি এক মেয়েগু, যে কিতা বেমার অইছিল, কিতা? টিভি দেখলায় নি? 5 লাখ দিছইন, না 50 লাখ আরো দিছইন, দেখো, আরো তো দিছইন। আরো বেটাইন্তে দিছইন। পয়সা আছে, এখন তোর হক জিও দিতা তো। এই, ও, জকাত দিতা তো। পয়সা আছে, জকাত দিতা। আর তুমি ভোট কিন্তু সময় কালা ফ্ল্যাগ দেখাইতায়। হিগু অইলো মানবতা। আইজ একজন বিপদো পড়ছে, তারে সাহায্য করছো। ইগু আমি বিপদো পড়লে আপনারে করতাম, আপনে বিপদো পড়লে আমি করতাম। বেটায় দিলে ইগু মানবতা। আর তুমি নে কালা ফ্ল্যাগ দেখারায়, ইগু মনে হয় আরো কিতা, ইগু স্বাধীনতা নি? এক মাত মাতিল না। আসলে এটা বুঝাইতে পারতাম না। ওই যে গণতান্ত্রিক দেশ, ভোট মৌলিক অধিকার যেলা, মানষরও স্বাধীনতা আছে, একজনরে পছন্দ অয় না, হে যেছা করতে পারবো। ঠিক আছে। আচ্ছা, আপনে একটা হুজুররে জিজ্ঞা করউক্কা। ঠিক আছে, হুজুর। অউ যে তাইনে খালি কওম কওম চিল্লাইলা, আর আইজ অউ বেটারে কালা ফ্ল্যাগ দেখাইতরা, চুয়ো চুয়ো দিতরা। আরে, বউত বড় একজন আলিম তাইন। আরে বা, তুমার আমার যদি মরমু, এই ডান্ডাও সারা সামনে দিবা। আর হেন যে তুমি যদি মরবা, আলিম অকলরে আল্লায় কইছে লুকাইয়া বিচার করবো, বুঝছো নি কথা? তো আলিম অকলে আমরা বউত ব্যবধান আছে, বুঝছো নি? গতিকে আলিম অকলরে যদি ইজ্জত দিতে পারো না, তে বেইজ্জত করি না কুনুদিন। এখান মাত মাতি দাদা, তুমার মাতর উপরে এখন না মাতিয়া পারিয়ার না। মাতো। আলিম হিসাবে তাইন ওয়াজো আউক্কা, সম্মান দিয়া যাইমু। 100 বার। 100 বার সম্মান। 100 বার। মাত বুঝিও। আচ্ছা, হুনো রে বউ, ইতা কিতা মাতো রে বউ? সমাজসেবী হিসাবে আউক্কা, তাও সম্মান দিমু। দিমু। ভোট খুজাত আইবা, কালা ফ্ল্যাগ দেখা। ওহো, মাল মনে হয় পাইছো না মনে হয়। না, মাল ইতা কি? না, না। আমরা মালর বুক আছি না। তে গতবার গতবার ইতা কি মানষর ঘর দুয়ার ভাঙ্গিল্লা, আমার বাড়িত কতদিন আইলা। গতবার বুঝছি না নু, ই সময় মনো করছি যে আমরা কম বিপদো, আসলে কম বিপদো না, বিপদো আছলা বদর ভাই। ব্যবসা উঠাইতা করি তো তাইন আমরারে খালি দেখাইছইন যে। আর ইতা বাদ দেউক্কা বা, ভুটাভুটির সময় ইতা বাজান রইছে, নমাজর টাইম যায়গি, চলো নমাজ পড়ি। আমার মাত হুনো, সারার বাদে এক মাত হুনো। সারার বাদে তুমি যেখান করছো বদর সাবর লাগি, ইতা বালা করছো না কিন্তু। আগে বদর সাব পানি পড়ায় কাম আইছে, আর এখন বদর সাবর খুদ মুখর মাতে কাম আর না, বুঝছো নি কথা? আর হাইলাকান্দিত যে তুমার বেটারে দেখাইলা তুমার, কুন জাগাখান দেখছি নাম, অনো চুয়া চুয়া করলা। আরে বেটা হাইলাকান্দিও তো বেটা বউত কাম করছে, প্রচুর অবদান আছে বেটার। হাইলাকান্দি কয়জন এমএলএ? এই তিনজন এমএলএ একলগে তাইন ঠিক রাখতা পাররা না, তাইন আর এক নেতা। তাইন কিতা করছে? এমএলএ কিন্তু ঠিক করি, তাইন কিতা করে? তাইন তো ইনো কাম করার কথা নায়। না, তান কিন্তু খালি তারার তারার দরবার। ইগুন তো তান, তে তান গুন যে করো, তে তারার তারার দরবার করইন। সারার বাদে এখান সার্টিফিকেট নেওগি। কিছু মানষে কইছে, "ভাই, এডিও ভোট দিতা না।" কিন্তু না, যে কাম হদিন করছো, এই কামে বউত মানষর মন ফিরাই লিছো। দেইনতে দিলাউক্কা বা, আমরা সময় আইলে এখন তো হুনো, এমনেও দেখবায়। এখন তো তুমি কিতা কইবা জানো নি? কইবা, আমারে কইবা আমি দলাল। ঠিক আছে? ভোট যেছে বায় দেও। কিন্তু মানষর মান সম্মান লইয়া মানহানি করিও না, বুঝছো নি কুনুদিন? যেখান তুমি বদরুদ্দিন লগে করছো, ইটা বউত খারাপ করছো কিন্তু। আইজকু যদি বদরুদ্দিন আইতা না আসামো, আমরা তো আগে দেখছি, কেউ ভোট খুঁজতে আইতো না। অলা ভোট আইয়া হেতু বিজেপি তো কয় বছর আগে আইছে, হেতু কংগ্রেস আর কে আসলো, অউ গাঁওত আইতা হামাইতা আইয়া, হামাইয়া কইতা, গাঁওর মুরব্বিয়ে কইতা, ইবার সারা ভোট আমার, অউ সারা দিলাইতা। আইজ বদরুদ্দিন আসামো আবায়, আইজ তেবো অউ বড় বড় লিডার ভোটার বাড়ি যায়। হিতা যে সময় আপনে কইতরা আত দি দেখানি, হিতা এক যুগ আছলো, এখন সব হুরুতায়, বুড়াতায় সব বুঝে। মনো রাখিলাও, আইজ তুমার আন্ডে কইয়া যাইয়ার আমি। আইজ বদরুদ্দিন আসামো দেখো গিয়া, মুসলমান ভোটার দাম থাকতো নায়, অউ আইজ কইয়া গেলাম। আর তুমি যে নাচরায়, এইটা করা বিজেপির বি টিম, আমরা বি টিম না অইলে তুমি এ টিম, অউ দুই টিম বার অইছো, হেরে আগুয়াই দিবার লাগি। অউ ঘুরিয়া দেও, তুমি লড়াই করতায়, মাঝে দিয়ে বিজেপি যাইবো, শিওর মনো রাখো, যাও। যাও। সময় আইলে দেখা যাইবো। আমি যাও। আইও, নমাজ আইও। যাও। এরা লই যাইতাম না নমাজো। অলা হুশ ডুলিছে। এখন আলিম উলিম মানতরা না। আরে ভোট দিও না। কিন্তু এখন আলিমরে ইলা বেইজ্জত করার যুক্তি আছে নি বলছে? ও, আমি ইতা বেশ মাতিছি না, ইমামতিত আছি গাঁওর হিসাবে, আর ইতা বেশ জি অয়। মাতিছি না। ও বদরুদ্দিন আসলে যাক, বাড়ি যাও, বুঝবা, ভোট আর কি কষ্ট। তান যেটা দাম আছে। জি, চলো, নমাজ আই, চলো। ও। ও মসজিদর সিঁড়ি ওখানো তুলা কাম করার দোকান বেশ উঁচু অই গেছে। ইটা তুমার দায়িত্ব রে বা। দাদা, আইছো নি রে? আও জলদি। জি, আইছি। আইজ মেসাবর বুলি কিতা মাত এখান? দম লও। সচিন সাহেব আইয়ো। ও, তাইন না ঘরো রইছইন। ও, আইছি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম, ইমাম সাহেব। কিতা অইছে? ও, মেসাবর মাত অইলো গিয়া মেসাবর। মেসাবর বেতন বোধহয় কয় মাসর আটকি গেছে। ও, 3 মাসর। আর মেসাবর বেতন কিছু বাড়াইবার লাগি কইতরা। তখন 3 মাসর বেতন আটকি গেলে মেসাব বেতন বাড়াইতা এখান তো কিয়া। বেতন কিতা সেক্রেটারি সাব, কিন্তু আপনার কাছে আয় না নি? জি, বেতন তো বাক্কা টানাটুনি করি কিছু দিয়ান্তর বা করি গত হাপ্তাত তো মাতিলাম আমরা, মাতিয়া টেকাটা তো আই গেছে। তান এখন ক্লিয়ার করিলিমু আল্লার হুকুম, ই মাসো ক্লিয়ার পাইলিবা। আর দাদারে কইয়ার, হ্যাঁ। মনো করো 3 মাসর বেতনও আটকায়, আর বেতনও পাই 6000। এখন 3 মাস যুদি আটকে, তে আমি তো চলতাম, আমারও তো বাইচ্চা কাইচ্চা আছে। জি। তে ইলা দিলে আমারে চলবো নি? তুরা কইয়ার বেতনও তুরা বাড়াউক্কা, আর আমি আর বড় মুসিবত আর কত বাড়াইতাম? 6000 তো দিয়ার বাউ, আর কত বাড়াইয়া দিতাম? প্রেসিডেন্ট সেক্রেটারি তো দিলাম, বালা জুয়ান, ইয়ং মানুষ। মেসাব কইলাম কিছু খেয়াল রাখবায়। মেসাব দিকে তুমি খেয়াল রাখো না। না, না, বেতনর তো তুমার আমার পরামর্শ অই গেছে, বেতন দেওয়া অই যিতো গিয়া। তাইন বেতনর ইখান বুঝবাইছে, আর আমি প্রেসিডেন্ট, অনো উজু করাত দেখিয়া তাইন আরম্ভ করি দিলা জম্মাত। অনো কিতা তাইন 1 মিনিট দম লাগতা পারলা না নি আমার লগে? ও, আমারও লাগে একদিন। তাইন দেখছইন আমি উজু পড়াত। আইয়া ভাই দুই রাকাত নাই। ওখানোর নালিশ দিলাইলা, হিখানোর নালিশ আমরা কেউরে তাইন দিছলাম নি? ওটা কিছু খেয়াল রাখবা আপনে মেসাবে। দেখউক্কা, সব নমাজর একটা টাইম দেওয়া অইছে। আর আমি তো টাইম দেখি আমার নমাজ শুরু করি। কে প্রেসিডেন্ট রইলা, কে সেক্রেটারি রইলা, আমি ইখান দেখি না, বুঝবাইছইন নি? আমার টাইম মতে আমি নমাজ শুরু সুন্দর, করি। ইখান সুন্দর মাত মাতিছইন। আর প্রেসিডেন্ট সাবে আর সেক্রেটারি সাবে এখান মাত মাতিলা, মেসাবর ফাঁকে দিয়া মাতিলা। যেন আপনে উজু পড়ার দিকে মেসাব নমাজ আরম্ভ করিছইন। আপনার লাগি দম লইলা না। দেখইন, আপনে তো জিপি প্রেসিডেন্ট নায়, আর আপনে জিপি সেক্রেটারি নায়। আপনে অইলা গিয়া মসজিদর প্রেসিডেন্ট। মসজিদর প্রেসিডেন্ট মানে বুঝছো নি কিতা? পুরা মহল্লার প্রেসিডেন্ট বানাই দিছে। হ্যাঁ, তুমার মহল্লার প্রেসিডেন্ট তুমারে বানাইছইন। মসজিদর প্রেসিডেন্ট মানে কিতা বুঝছো নি? তো বালা মানুষ, পয়সাআলা মানুষ, আমরারে দেখিয়া বানাইয়া দিছইন। ও, ইনো না, শেষ নায়। কানো শেষ? মসজিদর প্রেসিডেন্ট সেক্রেটারি মানে তুমি অইলা মসজিদর খাদিম। খাদিম তুমি মসজিদর। তুমি জিপি সেক্রেটারি না, তুমার বড় চেয়ার দিতা বইতায়, আর দাদা ইতরা তো অপেক্ষা করো, ইলা নায়। তুমার কাম অইলো কিতা, মসজিদর কাম। তুমি মনে করো প্রেসিডেন্ট, বাক্কা বড় বেটা, আমার দিকে নমাজ দম লাগাইতা, ইলা নায়। তুমি মসজিদর প্রেসিডেন্ট, তুমার দায়িত্ব অইলো গিয়া অখান যে মসজিদর মাঝে কুনু জাবড়া আছে নি দেখতায়, মসজিদো কুনুবায় ঘাস নি দেখতায়, মসজিদো কুনু ক্ষতি নি দেখতায়। ইটার লাগি তো ইমাম সাব আছে। দম লও না। আর তুমি তো বেশি সেক্রেটারি, তুমার দায়িত্ব অইলো গিয়া মসজিদর হিসাব পত্র সুন্দর মতো রাখতায়, মসজিদো কুনু ক্ষয়ক্ষতি নি দেখতায়। অগু তুমার না প্রেসিডেন্ট দায়িত্ব, তুমার দায়িত্ব ইখান নায়। বুঝছো নি কথা? আইজ মনে তুমি কয় ওয়াক্ত নমাজো আও। প্রেসিডেন্টর অইলো গিয়া এক আর নখ, তে নমাজ মিস করতা নায়, বাড়িত থাকইন। যদি কুনু ক্ষেত্রে কুনুবায় যাইন গিয়া, তে কিন্তু আল্লায় দেখের। অগুইন প্রেসিডেন্টর দরকার। তুমি তাইন দেখিয়া যে এক দাব দিয়া আছো, সেক্রেটারি প্রেসিডেন্ট, মেসাব নমাজ দম লইলা না কিতার লাগি? হ্যাঁ? এখন আমরা দোকান টাকান তো কারবারি মানুষ, আমরা হবা যাই কি প্রায় সময় টাইম পাই না নমাজ আইতাম, হো মসজিদো, বাজার মসজিদো নমাজ পড়ি। ঠিক আছে, ঠিক আছে। হুনো প্রেসিডেন্ট সাব, আইজ যদি তুমি মসজিদর প্রেসিডেন্ট থাকা সত্ত্বে যদি তুমার আইজ ই মসজিদো কুনু ক্ষতি অয়, কুনু তুমি অউ ক্ষতিটা আবার তুমি দেখছো না, বুঝছো নি? যদি কুনু ক্ষতি অয় মসজিদো, তে তুমি সারা জিন্দেগি ইবাদত করো, অইতো নায়। আল্লায় সারার বাদে অউ দেখো তুমি প্রেসিডেন্ট থাকা সত্ত্বে মসজিদর অউ ক্ষতিটা অইছে তুমি দেখছো না, আল্লায় তুমারে জাহান্নামি ঘোষণা করিলিবো। অত সুজা মসজিদর প্রেসিডেন্ট অওয়া নায়। আর আপনে সেক্রেটারি বানানি অইছে, আপনে মনে অয় বাক্কা বড় বেটা খাতা মারাইন। যদি তুমার দ্বারায় যদি মসজিদর কুনু ক্ষতি অয়, তে আল্লায় ছাড়িয়া দিতো নায়। বুঝছো নি কথা? খাতা তো আমরা সব মেইনটেইন ঠিক আছে। অতও করো। গতিকে হুনো, তুমি তানর ভিতরে অহংকার আই গেছে, ইটা অহংকারটা বাদ দেও। তুমি মসজিদ অখানো ভালা অইতো কিলা, মসজিদর কাম কাজ অইতো কিলা দেখো, আর মেসাবর বেতনটা কিলা বাড়ানি যায়, বেতন কিলা সময় দেওয়া যায় অখান দেখো। বুঝছো কথা? তুমি না কিতা ভাবছো, কিতা মাতো? 6000 টেকা বেতন দিয়ার, 6000 টেকা এখন কুন দিনো কম নি? বেতন তো 6000 টেকা। দম লও চাইন, মানছি। তুমার যে হউতা টিউশনি করারায়, কত দেও? ও তো এক সপ্তাহে মাস 500 টেকা করি দেই। আর তুমি কত দেও? ও তো 10 দিন পড়াইন, 450 টেকা দেই। কটা হউতা তুমার? দুইটা। 900 টেকা দেও। আপনার কটা? তিনটা। তিনটা। তে আপনার কত দেও? 1500 টেকা। 1500 টেকা। আচ্ছা। আর মসজিদো যে আপনার তিনটা যায়নি পড়াত, হ্যাঁ। কত বেতন দেও? 150 টেকা তিনটা। 150 টেকা। তুমি কত দেও? আচ্ছা, গাউলা জেলা 150, আমিও তোলা 150। ও দগিয়ে? দগিয়ে। টিউশনি মাস্টাররে দিলাও মাসো 900 টেকা। আর তুমি টিউশনি মাস্টাররে দিলাও মাসো 1500 টেকা। এও মাস নায়, তুমার 8 দিনে মাস। না, 7 দিনে। 7 দিনে মাস, আর তুমার 10 দিনে মাস। 10 দিনে মাস। 10 দিনে তুমি দেরায় 900, আর তুমি দেরায় 7 দিনে 1000। ইগুন ঠিক আছে, আর মেসাবে তুমার অউ দুটা, তিনোটা হুরুতারে পড়াইতে আস্তা মাসে দেরায় 50 টেকা এগুরে, 30 দিন পড়াইয়া 50 টেকা দেরায়। আর তুমি 30 দিন পড়াইয়া এক ছাত্র 75 টেকা দেরায়। মেসাব অকলর পয়সাত নু বরকত আছে। অউ মেসাবরে 150 টেকা দিতে জামা ধরিলা। তা সব বাদ দেও। মেসাবর বেতন বাড়াও। মেসাবর বেতন গুন দেও। আর মেসাবর প্রতি খিয়াল রাখো। হুনো, আল্লার রসুলে কইছইন, নবীজি কইছইন যে মেসাবরে মায়া করবো, আমিও তারে মায়া করমু, আমি তার সুপারিশ করমু। আর মেসাবর সম্পর্ক ভালা রাখো, কিয়ামতর দিন মেসাবর লাগিয়া তুমার হাশর অইবো। বুঝছো নি কথা? বার বাইরে কইয়ার, হয়তো কিবা আমরার ভুল অইছে, দাদার মাত হুনিয়া আইজ বাক্কা আমরার মনো একটা ভয় আইছে। আমরারে তো গাউআলায় বানাইয়া দিছইন, ভালা মানুষ, পয়সাআলা মানুষ দেখিয়া। কিন্তু একটা জিনিস বুঝতে পারছি যে মসজিদো যে আমরারে প্রেসিডেন্ট সেক্রেটারি বানাইছইন, আমরা মসজিদর খাদিম। খাদিম, খাদিম। আইজ অউ জিনিসখান বুঝতাম পারছি যে মসজিদর কুনু জিনিস চুল বরাবর কুনু জিনিস যদি ক্ষতি অয়, তুমার দ্বারা ক্ষতি অয়, আমার দ্বারা, তে এই জিম্মাদার, ই দায়িত্ব আমি, পাপর বুঝা আমি বইতে লাগবো। বইতে লাগবো। মানষে যে পাইলে সালাম উলাম করইন না, নিজে মনো করতাম তো বাক্কা এক বেটা বনি গেছি, পুরা গাউর জিম্মা আইছে বাক্কা এক বেটা। কিন্তু এখন আইজ বুঝবাইলাম দাদার মাতে, আমি তো বহুত বড় বড় ভুল করি, আল্লায় মাফ দিতা। হুজুররে কইয়ার, আপনে আল্লার ওয়াস্তে আমরারে মাফ দিবা, ইতা ভুল ত্রুটি অই যিতো পারে, আমরা বহুত বেয়াদবি করছি আপনার লগে। জি, জি, জি। আর মেসাবর বেতন দেও, ক্লিয়ার করি দেও। ই হাপ্তাত ক্লিয়ার। আয়। আর আমি কই, আমি 150 দিয়ার তো, জি। আমি দিমু 300 টেকা প্রত্যেক মাসো। আমি 500 করি দিমু মাসো। ও, আপনারা পয়সাআলা মানুষ। আমরা দিমু 500 করি। 500 করি আমরাও দিমু। আর তুমি তাইন দেবা 300 করি, তাইন 300 করি, তুমি 250 করি, 200 করি দেও তুমি তাইন। মাসো দিও। মাসো দিও। কিতা লাগি হুনো, মেসাবর যে কুনু অবস্থায় মেসাবরে 10 থাকি 12 হাজার টেকা মিলাই দেওয়া লাগবো। আচ্ছা হুনো, আমরা হামসায় যে সময় টিফিন আয়, সারা মাস মাসে মেসাবরে টিফিন দেও। বালা দেই। মেসাবরে জিকাও, মেসাবর যে সময় টিফিন খুলইন, মাস মাসে তো মেসাবে মনে কে অন্তরে কান্দে। বেটা ভাই যে তিনটা হুরুতা থইয়া আইছে মেসাবর, ইতা কিতা দেখাইতরা? গতিকে কিতা কথা জানো নি? আমরা মেসাব অকলরে মায়ার চোখে দেখতাম, মহাব্বত করতাম মেসাব অকলরে, বুঝছো নি কথা? মেসাব অকলরে খালি যে আমরা কই, 6000 পাইয়া খালি যে আর কিতা করতা টেকা দিয়া? মেসাবর কিতা টেকার কাম নাই নি? মেসাবর হুরুতা কিতা ভালা স্কুলো পড়ে বা কুনু খিয়াল নাই নি? তুমার হুরুতা পড়তো প্রাইভেট স্কুলো, মেসাবর গিয়ে পড়তো তুমার সরকারি স্কুলো। আচ্ছা, পড়উক সরকারি স্কুলো। তো মেসাবর তো আমরা একটা ওলা বুঝি আইতাম মানে। গতিকে আমরা মেসাবরে 10-12 হাজার টেকা বেতন মিলাইয়া দিমু সারায়। আর এক কাম করো, তুমি দুইজনরে কইয়ার, সেক্রেটারি প্রেসিডেন্টরে কইয়ার, তুমি তাইন মাগরিবর নমাজ আইয়া নমাজ পড়ি লিমু। আর নমাজ পড়িয়া নফল দুই রাকাত নমাজ পড়ি আল্লার কাছে তওবা করো যে আমি যে মসজিদো বাক্কা আমি অন্যায় করিলিছি, বাক্কা আমার দ্বারা যে কুনু ভুল ত্রুটি অইয়া থাকে আল্লাহ তুমি ক্ষমা করি দেও। তুমি যাও না প্রেসিডেন্ট সাব, তুমি প্রেসিডেন্ট থাকা সত্ত্বেও যদি মসজিদর যদি এক টাকার ক্ষতি হয়, তুমি সেক্রেটারি থাকা সত্ত্বেও যদি মসজিদর যদি এক আনার ক্ষতি হয়, আল্লাহ ছাড়িয়া দিতা না, ই করতো না, মনে রাখিও। আচ্ছা, আমি ভুল বুঝতাম পারছি। জি অয়, গতিকে মসজিদর প্রেসিডেন্ট হওয়া, এটাও আল্লাহর একটা হুকুম। হ্যাঁ, হুকুম না দিব। অয়। গতিকে আপনারা গিয়া নমাজ পড়ি আল্লাহর কাছে মাফ চাও, তওবা করো। আর তুমি সারারে কইয়া দেও, হুনো, মেসাবর বেতন এই মাস থাকি তোরা তো বাড়াই বাড়াই দিও। আচ্ছা, আচ্ছা। আর সারারে জানাইয়া দিও ওখানটা। জি অয়। আচ্ছা, আর আমার এখান মাত আরো কইলে, আমি ভুল বুঝতাম পারছি, আল্লায় মাফ দিতা, আর আপনেও আমারে মাফ দিতা। আর এখান মাত, আমি বছরো মেসাবরে দুই ড্রেস কাপড় দিমু, আমার পক্ষ থাকি মেসাবরে। আর আরেকখান জিনিস, প্রত্যেক ঈদর সময় মেসাবর পরিবারর কাপড় আমি ফ্রি দিমু। মাশাআল্লাহ, সুন্দর। আল্লাহ তো আর আরেকখান অইলো কি, গাঁওর সবে অন্য মানষরে যে হাদিয়া দেওয়া অয়, এর একটা অংশ, বড় অংশ মেসাবরে দেওয়া অইতো। ঠিক আছে, ঠিক আছে। ওখান সারায় তে আপনে অত বড় কাম করতা, তে আমার লগে তুলা নেকুয়া না। আচ্ছা। আপনার ঈদর, দুইও ঈদর যা খরচ, সারা আমি দিয়া দিমু। মাশাআল্লাহ। ইলা যদি হুনো, আমরা যদি যতদিন আপনে আমরা হামসায় হুনো, থাকবা। আমরা সমাজো যদি মেসাব অকলর ইলা মায়া মহব্বত করি, তে মেসাব অকল কুনু আটকিতা নায়। বুঝছো নি কথা? গতিকে সারায় খিয়াল করতাম, মেসাব অকলর বাড়ি সারায় খিয়াল করতাম, মেসাব অকলর বেতন যেলা ফুষে অলা ফুষে দিতাম। এই 3-4 হাজার টেকা বেতন দি মেসাব রাখতাম না। আর মেসাব অকলরে তুর বেতুর মাত মাততাম না। আর সেক্রেটারি প্রেসিডেন্ট বানাইতে সময় অলা মানুষ আইয়া বানাইতাম, যে মানুষ আমলি মানুষ, নমাজি মানুষ। যে সারা, ও, দেখলাম এনর টেকা আছে, এনর টেকা আছে, সেক্রেটারি বানাই দিলাম, প্রেসিডেন্ট বানাই দিলাম, টেকা আছে দেখিয়া। এক ওয়াক্ত নমাজ পড়িল না, তো অইল, ইটা আরো গুনা অওয়া। গতিকে আপনারা দেখছি তো নমাজ মাঝে মাঝে যায় না, যদি বাড়িত থাকেন পাঁচ ওয়াক্ত নমাজ যায় না। ইনশাআল্লাহ। আর একটা জিনিস আমি সারারে কইয়ার বা, মেসাবে যেলা হুরুতারে পড়াইতরা, আমরা প্রায় জাগাত মানষে আমরার লগে গপ করইন, খুব ভালা পড়াইতরা। আর অউলা মন দিয়া আচ্ছা, আরো বেশি পড়াউক্কা। আচ্ছা, স্কুলর মাস্টরে দুনিয়াদারি শিকার। আর মেসাবে তোমার আখেরাত পর্যন্ত দুনিয়াদারি তো শিকাইতরা, জি। আখেরাতর পথ পর্যন্ত, একবারে হকলতা তাইন আখেরাতর পথ পর্যন্ত ক্লিয়ার করতা। দেখো, মেসাবে তো দুনিয়া আখেরাত দুটা তোমার শিকাই, তোমার হুরুতারে শিকাইতরা। কথা বুঝছেন? গতিকে আমরা সব ঠিক আছি তো? ইনশাআল্লাহ। ইনশাআল্লাহ। চলো মেসাব, আমি বেতন আল্লাহ দিবা। বিয়ালে মেসাব বেতন কিন্তু দেওয়ানি, হ্যাঁ? আরে মেসাব বেতন জুত করি দিও, সাইনি, হ্যাঁ?